와우. 메뚜기야, 이걸 넣고 먹으라. 와우.
사슴 나왔다. 오, 저기 갔다. 와, 뭐야? 사람이다. 천사다. 요정이다, 요정. 저기도 왔다. 사수리는 어디 갔지? 사슴이? 저기 봐봐. 꽃 핀다. 꽃이 핀다. 아, 저기. 꽃이 핀다. 우와. 근데 사수리 어디 있어? 우와, 꽃 많이 폈다, 근데. 오, 사슴 왔다. 저게 사슴 요정이네. 나비다, 나비. 나비다. 우와. 나비다. 돌이 막 움직인다. 돌이 뭐야? 고래 나왔다. 고래 온다, 고래 온다. 내려왔다, 고래 내려왔다. 고래 내려왔다. 고래. 가오리다, 가오리다. 가오리다. 가오리랑 거북이였네. 오, 사슴이다. 자, 이제 다른 거 보러 가자. 오, 사슴 꼽혔다. 가자. 우와. 병원에 가자. 병원에 다른 거 보러 가자. 엄마야, 앞으로 와. 우와, 저 봐봐. 몰라, 나 핸드폰가 있나 봐. 그냥 이렇게 턱 대고서 기대고서 가. 화기사가 나온대? 지금 나온대. 내가 어때? 여기다 보인다. 어,
왜? 사물이 있어? 아니 거기다 거기 그거 났다 그래도 그래다 그네 그래다 할머니 이런 거 어떻게 이제 그런 거 여기 그래 나와. 안녕 어? 또 계속 가야 보이다 정민아 손 떼면 안 돼. 아빠가 잡고 있잖아. 손 떼면 위험해. 정민이. 됐어, 됐어. 얘좀 참아. 그 다음에 이거 줄게. 그러면 사진 보자 사실 우리 봤잖아. 먹히는 것도 보고 한 마씩 촬영을 했죠. 왜? 쇼핑도 보고. 아니 내려가자 밑으로 그런 거 가지고 이제 봐. 끝. 안녕 하고 해야지. We were built to last, a permanent high, colliding like the stars in the sky. And I give you my all, but now I see that you could never love me for me.